একবার কউক্কা আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, অউ রোজা মাসখান আমরার সামনে। আর হায় হায়, রমজান শরীফরে জিজ্ঞাসা কইলো, হে রমজান, তুমি তো 12 মাসর মাঝে থাকি এক মাস, কিন্তু তুমার এরিয়ার ভিতরে এক মুসলমানে যুদি নফল বন্দেগি করিলায়, ফরজর সমান অইযায়। তুমার এরিয়ার ভিতরে এক মুসলমানে যুদি একটা ফরজ আদায় করিলায়, 70টা ফরজর সমান অইযায়। তুমার মাঝে ই মর্যাদা কিলা আইলো? তুমার মাঝে ই ফজিলত কিলা আইলো? রমজানে কয়, আইবো না কিলা, আমার মাঝে নু কুরআন নাজিল অইছে। সুবহানাল্লাহ। شهر رمضان الذي أنزل فيه القرآن، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। কও আল্লাহু আকবার। রমজান মাস এমন এক মাস, এই তো হযরতে সালমান রাদিয়াল্লাহু তাআলা আনহু থাকি রিওয়ায়াত, বলে তে শাবান মাসর শেষের দিকে একদিন আল্লাহর রসুলে আমরারে ওয়াজ করলা, আল্লাহর রসুলে আমরারে বয়ান দিলা, আল্লাহর রসুলে আমরারে নসিহত করলা। হযরতে সালমান রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাইন, عن سلمان رضي الله تعالى عنه قال: خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان، فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر، جعل الله صيامه فريضة وقيام ليله تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو شهر الصبر، والصبر ثوابه الجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبته من النار، وكان له مثل أجره من غير أن ينتقص من أجره شيء. قلنا: يا رسول الله، ليس كلنا نجد ما نفطر به الصائم. فقال رسول الله صلى الله عليه وسلم: يعطي الله هذا الثواب من فطر صائما على مذقة لبن أو تمر أو شربة من ماء، ومن أشبع صائما سقاه الله من حوضه شربة لا يظمأ حتى يدخل الجنة، وهو شهر أوله رحمة وأوسطه مغفرة وآخره عتق من النار. একবার কউক্কা আল্লাহু আকবার। হযরত সালমান রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাইন, خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان. শাবানর শেষের দিকে একদিন আল্লাহর রসুলে আমরারে নসিহত করইন। কিতা নসিহত করইন? বলে তে, فقال: يا أيها الناس, হে মানব জাতি অকল, قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر. তোমরার মাথার উপরে এমন একটা মাসে ছায়া ধরে রাইয়া, যে মাসটা অইলো মহিমান্বিত মাস, যে মাসটা অইলো ফজিলতওয়ালা মাস, যে মাসটা অইলো বরকতওয়ালা মাস। فيه ليلة خير من ألف شهر. আর এই মাসর মাঝে একটা রাইত আছে, যে একটা রাইত 1000 মাস থাকি আরো উত্তম। কউক্কা সুবহানাল্লাহ। فيه ليلة خير من ألف شهر، جعل الله صيامه فريضة وقيام ليله تطوعا. আল্লাহ পাক পরওয়ারদিগারে আলমে দিনের বেলায় তুমার রোজা রাখারে ফরজ করিয়া দিছে, হায় রে হায়, রাত্রি বেলায় নফল তুমার বন্দেগি দিয়া দিছে, তেরাবির নমাজ দিয়া দিছে। সুবহানাল্লাহ। جعل الله صيامه فريضة وقيام ليله تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه. আমার উম্মতের দল, আমার উম্মতের দল, মানব জাতি, এই মাসর ভিতরে যুদি তুমরা একটা নফল বন্দেগি করিলাও, আমার আল্লায় ফরজর সমান মর্যাদা দিয়া দিলাইবো। সুবহানাল্লাহ। অউ মাস আমরার সামনে, আর আইবার 2 মাস আগ থাকি আল্লাহর রসুলে প্রস্তুতি নেওয়া আরম্ভ করি দিতা। আল্লাহর রসুলে আল্লাহর কাছ থাকি মদদ, আল্লাহর কাছ থাকি সাহায্যের দোয়া আরম্ভ করি দিতা। اللهم بارك لنا في رجب وشعبان. ও আল্লাহ, রজব আর শাবানো আমাদের জানো বরকত দেও, আমাদের মালো বরকত দেও, আমাদের ইজ্জতো বরকত দেও, আমাদের তনু তনাইত বরকত দেও, আমাদের সময়ত বরকত দেও, আমাদের ইবাদত বন্দেগি করার মাঝে বরকত দান করো। খালি বরকতর দোয়া করইন, বরকতর দোয়া করইন। আর কইন, রমজান রমজান শরীফ খানর লাগাল পাওয়াইয়া দেও। কউক্কা সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, এই রমজান শরীফো একটা নফল বন্দেগি আদায় করলে ফরজর সমান সওয়াব। হায় রে, রমজান শরীফ ছাড়া বাকি 11 মাসর সারা নফল আর সুন্নতরে যদি একত্রিত করা হয়, তার বাদেও একটা ফরজর সমান হবে না, একটা ফরজর সমান হবে না। যেলাখান 1000টা সুপারির গাছ যদি একত্রিত করা হয়, তা অইলে একটা নারিকেল গাছ বনবো নি? মাতো না, বনবো নি? যেলাখান সম্ভব নায়, ওলাখান বাকি 11 মাসর নফল বন্দেগি এখানো করলে একটা ফরজর সমান হওয়া সম্ভব নায়। আমার উম্মতের দল, এমন মহিমান্বিত মাসে আইয়া তুমরার মাথার উপরে ছায়া ধরের, এমন ফজিলতওয়ালা মাসে আইয়া তুমরার মাথার উপরে ছায়া ধরের, তুমরা নফল বন্দেগি করবায়, আল্লাহ রাব্বুল আলামিনে ইটার মর্যাদারে ফরজর সমান করিয়া দিলাইবো। তাইলে রমজান শরীফ আওয়ার বাদে আমরা বেশ করি ঘুমাইতাম? মাতো না, মাতো না, মাতো না। হায় রে হায়, ব্যবসাত যদি আল্লাহর বন্দা লাগে, আর সিজন টাইমে যদি দেখা যায় ই মালটা আনলে মোটামুটি মুনাফা ডাবল থাকি বেশি পাওয়া যার, আল্লাহর বন্দা ব্যবসায়ীর ঘুম লাগবো নি? মাতো না, ঘুম লাগবো নি না? বুলে তে এই সিজনটা, হায় রে হায়, এর কারণে ভাই সপ্তার একটা সিজন টাইম আছে, সপ্তার একটা সিজন টাইম আছে। মনো করিলাও কাপড়র ব্যবসায়ী আল্লাহর বন্দা, কাপড়র ব্যবসা করে, এই বন্দার জন্য রমজান শরীফর ঈদ যেটা, ইটা তুমার একটা সিজন টাইম না নি? মাতো না। রমজান শরীফর ঈদ সামনে আইছে, আর এমত অবস্থায় মাত্র এক সপ্তাহ বাকি আছে। আর বন্ধুয়ে যদি কইন, "আও বন্ধু, কক্সবাজার একটু বেড়াই আই, 4-5 দিন যাইবো", কইবো, "না রে ভাই না, সারা বছরর মাঝে সিজন টাইম আছে, তুড়াতুড়ি মুনাফা অর্জন করতাম, এখন বেড়াইবার সময় নাই।" ওলাখান মুমিন মুসলমানর ইবাদত বন্দেগির সিজন টাইম অইলো রোজা মাস। মুমিন মুসলমানর ইবাদত বন্দেগির সিজন টাইম কিতা? মাতো না, কিতা? রোজা মাস। দোস্ত অকল আর বুজুর্গ অকল, من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه। হায় রে হায়, একটা ফরজ আদায় করবে রমজান শরীফর এরিয়ার ভিতরে, আমার আল্লায় তোরে 70টা ফরজর সমান সওয়াব দিলাইবো। সুবহানাল্লাহ। তাইলে রমজান শরীফ আইলে আমরার ফরজ ছুটতো না ফরজরে আমলর ময়দানো ফিট করতাম? না, ফরজরে আমলর ময়দানো গুরুত্ব দিয়া ফিট করতাম। আর না রমজানেও ছুটতো না, আর রমজানো তো কল্পনাও করা যাইতো না। বুলে তে আমার ফরজ ছুটি গেছে, আমার পাঁচ ওয়াক্তর নমাজর মাঝে এক ওয়াক্ত ছুটি গেছে। হায় রে হায়, আমরার মাঝে তো ইলাখান অলেখ মুসলমান পাওয়া যায়, তুমার সেহরি খাইছে মাশাআল্লাহ, দিনের বেলায় রোজা রাখের, কিন্তু ফজরর নমাজ ইটা যে তার লাগি ফরজ, তার ফজরর নমাজটা তুমার ঘুমর মধ্যে কাটি যায়। এমত অবস্থায় একটা ধরের আর একটা ছাড়ের, ঠিক না বেঠিক? মাতো না, মাতো না। এখন তুমি একটা ছাড়িতরায় না, গুয়াকে 70টা ছাড়িতরায়, একটা ছাড়িতরায় না, গুয়াকে 70টা ছাড়িতরায়। সুবহানাল্লাহ। এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এই মাস আইবার 2 মাস আগ থাকি আল্লাহর রসুলে দোয়া আরম্ভ করি দেইন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. একবার জোরে কউক্কা সুবহানাল্লাহ। من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو شهر الصبر، والصبر ثوابه الجنة. কউক্কা সুবহানাল্লাহ। এমন মাসে আইয়া তুমরার মাথার উপরে ছায়া ধরের রে আমার উম্মতের দল, হে মানব জাতি, এমন তুমার মহিমান্বিত মাসে আইয়া তুমরার মাথার উপরে ছায়া ধরের। এই মাসো তুমরা ছোট্ট মোট্ট আমল করবায় আর ডাইরেক্ট বেহেশতো যাইবায় গিয়া, শর্ট পথে বেহেশতো যাইবায় গিয়া। কউক্কা সুবহানাল্লাহ। কিতা বুলে তে, وهو شهر الصبر। এই যে মাস যেটা আর রমজান মাস, ইটা অইলো ধৈর্যের মাস, ইটা অইলো ধৈর্যের মাস, ইটা অইলো ধৈর্যের মাস। এই মাসো যদি তুমি ধৈর্য ধারণ করিলাও, তুমার সম্মুখে ইলাখান পরিবেশ আইছে, তুমি মনো করিলাও কষ্টত পড়ি গেছো, এমত অবস্থায় বুলে তে না না, আমি ধৈর্য ধারণ করিলিতাম, পিপাসায় আমার বুক ফুকাই গেছে, এমত অবস্থায় বিকাল বেলায় রোজা, আমার পানির পিপাসায় কলিজা ফুকাই যার, কয় না না, আমি কলিজা ফুকাই যাক, পানি পান করতাম নায়, আমি ধৈর্য ধরিলাইমু। সাইয়্যিদুল মুরসালিনে ফরমাইন, "والصبر ثوابه الجنة।" এই ধৈর্য ধরিলাবার কারণে ডাইরেক্ট বেহেশতি বনি যাইবো। আমরা তো মাশাআল্লাহ রোজা মাস আইলে ইলাখান কিছু কিছু পরিবেশ অয় নানি, বুলে তে দুয়াই আল্লাহর, এখন 3টা বাজি গেছে, ই চাচার কান্দা বায় যাইও না, টেম্পারেচার বাড়ি যায়। মাতো না, মাতো না। ইলা অয় না, অয় না? বুলে তে ই চাচার লগে বাতিতাই দিয়া লাগিয়া, বুলে গিয়াল বিগড়ি যাইবো। দোয়াই আল্লাহর, দোয়াই আল্লাহর, ধৈর্য ধারণ করো, ধৈর্য ধারণ করো। একজনে মাতি দিছে তুমারে এখান বুলে, "তে রে ভাই রোজা মাস, তোর প্রতিবাদ করতাম না, আমি ধৈর্য ধরিলিলাম।" সৈয়দুল মুরসালিনে ফরমাইন, অউ ছোট্ট মোট্ট কাম করছে, ডাইরেক্ট নু বেহেশতি বনি যায়। সুবহানাল্লাহ। وهو شهر الصبر والصبر ثوابه الجنة وشهر المواساة। একবার কউক্কা আল্লাহু আকবার। وشهر المواساة, ভাইচারির মাস, মানবতার মাস, ভাইচারির মাস, মানবতার মাস। তুমরার মাথার উপরে এমন মাসে ছায়া ধরের রে আমার উম্মতের দল, হে মানব জাতি অকল, এমন মাসে ছায়া ধরের আইয়া তুমরার মাথার উপরে, যেই মাসটা অইলো এমন ফজিলতওয়ালা মাস, যেই মাসটা অইলো এমন মহিমান্বিত মাস, যেই মাসটা অইলো মানবতা শিক্ষা দিবার মাস। কউক্কা সুবহানাল্লাহ। শাহরুল মুওয়াসাত, হায় রে হায়, ইসলামর মাঝে কি পর্যন্ত মানবতা, ইসলামর মধ্যে কি পর্যন্ত মানবতা। হযরতে আবু জাহম ইবনে হুযায়ফা রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাইন, ইয়ারমুকর জিহাদর মধ্যে আমার চাচাতো ভাই অংশগ্রহণ করছইন, আর এমত অবস্থায় জিহাদ শেষ অইছে, যারা গাজী এরা তুমার ময়দানর বারা আইছইন, সুস্থ সবল যারা আছইন, মুমূর্ষু যারা ময়দানর মধ্যে পড়ি থাকছইন, শহীদ যারা অইগেছইন, তারার কাফন দাফনর দরকার। এমত অবস্থায় আবু জাহম ইবনে হুযায়ফা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমার চাচাতো ভাই অংশগ্রহণ করছইন, এমত অবস্থায় তাইন যখন বারইয়া আইছইন না, নিশ্চয় হয়তো শহীদ অইছইন, আর নায় মুমূর্ষু অবস্থায় আমি ময়দানর মাঝখানো গিয়া প্রবেশ করতাম। হায় হায়, প্রবেশ করবার আগে কইলে একটু পানি লগে লইলাই, যুদি মুমূর্ষু অবস্থায় পাই, তা অইলে পানি দিয়া একটু সহযোগিতা করমু। এমত অবস্থায় ময়দানর মাঝখানো গিয়া ঢুকছইন, দেখইন গিয়া চাচাতো ভাই মুমূর্ষু অবস্থায়, হুশ আর হুশ যার, জখমর কারণে রক্ত যাইতে যাইতে পানি শূন্যতায় দেখা দিলাইছে, হুশ আর হুশ যার। দৌড়াইয়া গিয়া কান্দা লইয়া কইন, "ভাই, এই অবস্থাত তুমারে আমি পানি দিয়া একটু সহযোগিতা করতাম পারিনি।" আবু জাহম ইবনে হুযায়ফায় ফরমাইন, এই অবস্থার মধ্যে এই চাচাতো ভাইয়ে ইশারা দিয়া আমারে কইলা, "রে ভাই, আমার কলিজা ফুকাই গেছে, আমার জিব্বা ফুকাই গেছে, আমার জবানেদি মাত বারর না, আমার পানির খুবই দরকার, পানি পান করাইলে আমার এক জুড়া সহযোগিতা অইবো।" হযরতে আবু জাহম ইবনে হুযায়ফায় ফরমাইন, আমি পানির পাত্রটা মুখর কান্দাত নিছি পান করানোর জন্য, একটু দূর থাকি একটা আওয়াজ আইছে, "আ।" তখন আমার চাচাতো ভাই মুমূর্ষু অবস্থায়, তাইন নিজে পানি পান না করিয়া আমারে ইশারা দি দেখাইয়া দেইন, "ভাইরে, আমার চেয়ে আমার অপর ভাইর জরুরত বেশ, আমার চেয়ে আমার অপর ভাইর পিপাসা বেশ, অতএব তুই আমারে পানি না দিয়া তার কাছে লইয়া যা।" সুবহানাল্লাহ। ইটার নাম ইসলাম, ইটার নাম মানবতা। এই শিক্ষা দিবার মাসর কারণে রমজান শরীফ অইলো প্রশিক্ষণর মাস, রমজান শরীফ অইলো প্রশিক্ষণর মাস। আর সৈনিকদের একটা পরিভাষা আছে, কঠিন প্রশিক্ষণ সহজ লড়াই, কঠিন প্রশিক্ষণ সহজ লড়াই। তুমি যুদি এই মাসো সঠিকভাবে প্রশিক্ষণ দিলাইতায় পারো, তা অইলে ময়দানো যখন যাইবা, জিহাদর ময়দানো, নফসর সাথে জিহাদ লাগবো, এমত অবস্থায় প্রশিক্ষণ দিলাবার কারণে তুমার মাঝে ই সামর্থ্য পয়দা অইযিবো, আর তারে পরাজিত করিয়া তুমি বিজয়ী অইযিবা। কউক্কা সুবহানাল্লাহ। আবু জাহম ইবনে হুযায়ফায় ফরমাইন, আমার চাচাতো ভাই ইশারা দি দেখাইছইন, আমি দৌড়াইয়া গেছি হেন কাছে, গিয়া দেখি হযরতে হেশাম ইবনে আবিল আস রাদিয়াল্লাহু তাআলা আনহু, তান হুশ আর হুশ যার। আমি অউ সময় কই, "ভাই, আপনারে আমি একটু পানি দিয়া সহযোগিতা করতাম পারিনি।" এমত অবস্থায় ইশারা দি কইন, "আমারে পানি দিতায় পারো।" পানির পাত্রটা মুখর কান্দাত নিছি, একটু দূর থাকি আওয়াজ আইছে, "আহ।" হেশাম ইবনে আবিল আসে ফরমাইন, "ভাইরে, আমার চেয়ে আমার অপর ভাইর পিপাসা বেশ, তুমি আমারে পানি না দিয়া তান কাছে লইয়া যাও।" সুবহানাল্লাহ। যেমনে 3 নম্বর জনর কাছে আমি দৌড়াইয়া গেছি, হযরতে আবু জাহম ইবনে হুযায়ফায় ফরমাইন, 3 নম্বর সাহাবীর কাছে, রাসূলর সাহাবীর কাছে আমি যখন দৌড়াইয়া গেছি, পানির পাত্র লইয়া কান্দাত যাইতে যাইতে গিয়া দেখি আল্লাহর বন্দা দুনিয়াত থাকি বিদায় অইগেছইন। দৌড়াইয়া আইছি হেশাম ইবনে আবিল আসর খেদমতো, আইয়া দেখি এইন দুনিয়াত থাকি বিদায় অইগেছইন। দ্রুত গতিতে আমি আমার চাচাতো ভাইর কান্দাত আইছি, পানির পাত্র লইয়া, আইয়া দেখি আমার চাচাতো ভাইও দুনিয়াত থাকি বিদায় অইগেছে। নিজর জানরে কুরবান দিয়া অপর ভাইরে মূল্যায়ন করা, নিজর জানরে কুরবান দিয়া নিজর জরুরতরে পিছনে ফালাইয়া অপরজনরে মূল্যায়ন করা, ইটা ইসলামে শিক্ষা দেয়, ঠিক না বেঠিক? আইজ আমরার মাঝে মানবতা নাই, এর কারণে আমরার মাঝে বৈষম্য দেখা দিলাইছে। আমরার মাঝে মানবতা নাই, এর কারণে আমরার মাঝে বৈষম্য দেখা দিলাইছে, আমরার মাঝে স্বার্থপরতায় দেখা দিলাইছে। এই মানবতা শিক্ষার মাস অইলো, প্রশিক্ষণর মাস অইলো রমজান শরীফ। কউক্কা সুবহানাল্লাহ। আমরার আরবির লগে সম্পর্ক রাখা দরকার। ইংরেজি ভাষা জানইন, ধন্যবাদ। ফার্সি ভাষা জানইন, ধন্যবাদ। নাগরি ভাষা জানইন, ধন্যবাদ। কিন্তু আরবি ভাষা মুসলমানে খবর রাখা দরকার নি না দরকার না? নবীজি ফরমাইন, "لأني عربي والقرآن عربي ولسان أهل الجنة عربي।" আমি নবী অইলাম আরবি, কোরআনর ভাষা অইলো আরবি, বেহেশতর ভাষা অইলো আরবি। অতএব আরবিরে তুমরা পছন্দ করো। সেই হিসাবে মাস চলের আরবি কুন মাস, অউটাও মোটামুটি আমাদের ধারণা রাখার দরকার নি না দরকার না? দরকার। মাস চলের রজব মাস। কুন মাস? রজব মাস। বছরে, সারা বছরে মাস অইলো কয়টা? 12টা। কয়টা? 12টা। إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم। এই 12 মাসর মাঝে চাইরটা মাস অইলো সম্মানী। চাইরটা মাস অইলো কিতা? সম্মানী। এই চাইরটা মাস কুন কুন মাস? شوال وذو القعدة وذو الحجة وواحد فرد فهو رجب। একবার কউক্কা আল্লাহু আকবার। শাওয়াল, জিলকাদা আর জিলহজ্জার আরেক মাস অইলো রজব মাস, যে মাসের চাঁদ পশ্চিম আকাশে উদিত হওয়ার পরেই সৈয়দুল মুরসালিনে দোয়া আরম্ভ করি দেইন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। সবে পড়উক্কা, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আল্লাহ, রজব আর শাবানো আমাদের জন্য বরকত নাজিল ফরমাও, আর রমজান শরীফ খানোর আমরারে লাগাল পাওয়াইয়া দেও। কউক্কা সুবহান। আল্লাহর রসুলে হায়াত বাড়িবার দোয়া করইন, কইন, "وبلغنا رمضان।" ও আল্লাহ, যুদি আমার হায়াতর দৌড় বাট্টি অইযায়, তুমি অখানতারে লাম্বা করিয়া রমজান শরীফ খানোর লাগাল পাওয়াইয়া দেও। সুবহানাল্লাহ। রমজান শরীফ খানোর কি পাওয়াইয়া দেও? লাগাল পাওয়াইয়া দেও। কেনে? রমজান মাস এমন এক মাস, যে মাসর মাঝে একটা নফল বন্দেগি করলে ফরজর সমান, একটা ফরজ আদায় করলে 70টা ফরজর সমান। সুবহানাল্লাহ। যে মাস এমন এক মাস, একটা নফল বন্দেগি আদায় করলে ফরজর সমান, একটা ফরজ আদায় করলে 70টা ফরজর সমান। অতএব ই মাস আইবার 2 মাস আগ থাকি আল্লাহর রসুলে প্রস্তুতি নেওয়া আরম্ভ করইন, প্রস্তুতি নেওয়া আরম্ভ করইন। এর কারণে রজব মাস ঘুমাইবার মাস নায়, রজব মাস বিশ্রামর মাস নায়। رجب شهر إلقاء البذر وشعبان شهر السقي ورمضان شهر الحصاد. من لم يزرع في رجب بذر الطاعات ولم يسقها بماء العين في شعبان كيف يصل إلى حصاد الرحمة في رمضان؟ একবার কউন আল্লাহু আকবার। রজব মাস অইলো বীজ বপন করবার মাস, রজব মাস অইলো বীজ বপন করবার মাস, বিচি রুইবার মাস। সুবহানাল্লাহ কও না। رجب شهر إلقاء البذر وشعبان شهر السقي, আর শাবান মাস অইলো পানি দিবার মাস গাছর গুড়া। সুবহানাল্লাহ। ورمضان شهر الحصاد, আর রমজান অইলো ফসল কাটিবার মাস। من لم يزرع في رجب بذر الطاعات, যে তাআতর বীজ রজব মাসো বপন করলো না, ولم يسقها بماء العين في شعبان, আর শাবানর মাসো চকুর পানি ফালাইলো না, كيف يصل إلى حصاد الرحمة في رمضان? ই আল্লাহর বন্দায় রমজান শরীফো আল্লাহর রহমতরে কিলাখান তার ঘরো তুলবো? সুবহানাল্লাহ। তাইলে রজব মাস ঘুমাইবার মাস নি? না, প্রস্তুতি নেওয়ার মাস, প্রস্তুতি নেওয়ার মাস। আপনে জমিনো চাষ করতা, মনো করি লউক্কা আমরার জকিগঞ্জি ভাষায় একবারে আলু চাষ করতা, এমনে জমিন ইখান অলাখান ফুকনা আছে, শক্ত আছে, আলু রুইলিতা পারবান নি? এর আগে জমিন কুড়া লাগবো, জমিনর বড় বড় দলারে ভাঙ্গা লাগবো, এর বাদে আপনে গাত করা লাগবো, এর বাদে নায় আপনে আলু রুইতা, এর বাদে নায় অন থাকি গাছ উঠতো, গাছ উঠলে ইটাত পানি দিতা, পানি যুদি দেইন তা অইলে সময় আইয়া হারলে আলু তুলিয়া উগার ভরতা পারবা, ঠিক না বেঠিক? رجب شهر إلقاء البذر وشعبان شهر السقي ورمضان شهر الحصاد. من لم يزرع في رجب بذر الطاعات ولم يسقها بماء العين في شعبان كيف يصل إلى حصاد الرحمة في رمضان؟ একবার কউক্কা আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, অউ রোজা মাসখান আমরার সামনে, আর হায় হায়, রমজান শরীফরে জিজ্ঞাসা কইলো, "হে রমজান, তুমি তো 12 মাসর মাঝে থাকি এক মাস, কিন্তু তুমার এরিয়ার ভিতরে এক মুসলমানে যুদি নফল বন্দেগি করিলায়, ফরজর সমান অইযায়। তুমার এরিয়ার ভিতরে এক মুসলমানে যুদি একটা ফরজ আদায় করিলায়, 70টা ফরজর সমান অইযায়। তুমার মাঝে ই মর্যাদা কিলা আইলো? তুমার মাঝে ই ফজিলত কিলা আইলো?" রমজানে কয়, "আইবো না কিলা, আমার মাঝে নু কুরআন নাজিল অইছে।" সুবহানাল্লাহ।